안녕하세요, 네일입니다. 오늘은 처음으로 실시간을 켰어요. 많이 들어와 주세요. 시크릿 주주님 안녕하세요. 안 받아준 게 아니라 못 본 거예요. 핫도그님 안녕? 구독자 2명이면서 초반하지 마세요. 아니, 그 주주님이 초반한지 몰랐어요. 어머 이거 봐, 정말 이쁘지 않아요? 네, 안녕히 가세요. 구독자가 1억만 명? 그럼요, 와주셔서 감사해요. 네? 그게 무슨... 네? 아, 망했다. 아니, 좀 신경 쓰지 말고 가라고요. 아, 몰라, 끄네.